আসসালামু আলাইকুম। আইজ আমরা নতুন একটা নাটকর শুরু করা যারাম নাটকটা। ই নাটকর নাম অইলো হিটলার তমিজ আলী। হিটলার তমিজ আলী চরিত্রে অভিনয় কররা, প্রধান চরিত্রে অভিনয় কররা আমরার ফাহাদ চেয়ারম্যান, মানে চেয়ারম্যান কইলে সবে যারে চিনে, ফাহাদ চেয়ারম্যান। খুব আত তুলাই দেখাও। জি অয়। হয়তো ওনার দেখাও। আচ্ছা, তান সহকারী হিসাবে কাম কররা খুব গণ্যমান্য জঘন্য ব্যক্তি, কিং রমজান। তান আবার শালা সম্পর্কে। শালা। আচ্ছা, আর আরো এক চরিত্র অইলো এই বর্তমান যে ফার্স্ট চেয়ারম্যান, এই এলাকার যে ফার্স্ট চেয়ারম্যান, তাইন অইলা পাপিয়া আক্তার পলি, মানে গোলাপজান চেয়ারম্যান। গোলাপজান চেয়ারম্যান। আর গোলাপজান চেয়ারম্যানর লগে দুই শয়তানে কাম কররা, এক শয়তান একটু বালা আর এক শয়তান একটু বাদ আর কি। এই দুই শয়তানর মাঝে এক শয়তান অইলো মজর আলী। আসসালামু আলাইকুম, এটা বেইমানি। আর আরো শয়তান অইলো তুতা মিয়া। আসসালামু আলাইকুম। আরে বুতা করমু আইজ। আচ্ছা, যাই হোক, তখন শেষ অইলো। আর ইনোর মাঝে অইলো কিতা জানো নি? আর আসল কথা তো কইছি না আপনারারে। আসল কথা অইলো যে আপনারা তো এই পর্যন্ত শুরুতেই শেষ পর্যন্ত যা দেখিয়া আর যার চরিত্র উল্টা পাল্টা, পাল্টা উল্টা। এইন অইলা আমরার শ্রদ্ধেয় বড় ভাই সুনামধন্য অভিনেতা জনাব আব্দুল হান্নান fail chairman. সুনাল্লাহ। মানে পাস নায়। Fail chairman. আর তান লগে সুন্দর এক অভিনয় কররা আমরার ফখরুল ইসলাম, মানে তান ভাইগনা। আসসালামু আলাইকুম। তান ভাইগনা, চরিত্র আবার খুব বালা, মানে সুবুদ্ধি দেওয়াত গিয়া বেচারা ফাঁসি অই গিয়া। আর আমার পরিচয় তো কে দিতে পারে? কেউ কও না, আমি এখন আমি তাইন তেরা মিয়া। আমি দিলাই, তাইন অইলা তেরা মিয়া, সব সময় লাগাইন বেড়া। ইখান তো আপনারাই দেখরা, বুঝছইন না নি? তো আমরার তিনতারা প্রোডাকশনর পরিচালক, এর বাদে রচনায়, পরিচালনায় যার নাম সব সময় যায়। আর সবচেয়ে বড় কথা অইলো, তান আরেকটা পরিচয় আছে, আমরার মনে হয় ওই যে ইয়ো নাটক, মজর আলী 420 নাটকো কাম করছইন, তেরা ভাই, বুঝছইন নি? হকল চান্দো লবণ দেইন, বেড়াও লাগাইন। না, ইটা মেইন তেরা মিয়া অইলো তিন নাটা সিলেট। হ্যাঁ, ফার্স্ট যেটা করছো, তিন নাটা সিলেট। আর এর বাদে যেটা অইলো, মজর আলী 420। মজর আলী। বুঝছইন নি? আমরার তিনতারা প্রোডাকশনর মালিক, মানে আমার গুরু, চেয়ারম্যান, এর বাদে সাদিকুর রহমান সেলিম ভাই, শমশেরনগর টিভি চ্যানেলর, যারা কি চ্যানেলটা তাইন। তো যাই হোক, আমরার হিটলার নাটক যেটা, অবশ্যই আমরা আশা করি হিটলার তমিজ আলী কইতায়, বেড়াবেড়ি করো কেনে? ওই খালি লম্বা, হ্যাঁ? পেশকার টানের। দেখছো মনু, ডাইলে লবণ দিমু না দিতো। না দিও না, এখন ইয়ো কিতা বা, তুমি হিটলার সম্বন্ধে কিচ্ছু কও। হ্যাঁ? কিতা কইতাম, নাটক দেখলে হিটলার তমিজ আলীর কারবার আপনারা দেখতা পারবা। লগে আমি আছি, ও গোলাপজান বেগম তাইনও আছইন। মানে ফেল চেয়ারম্যান নাকি? এতার বাহাদুরি বেশি। আচ্ছা, যাও, বাহাদুরি তুমিও আবার কম করতায় না, ফাঁস করিয়া। সবরও একটা ইয়ো আছে। আচ্ছা, এই যে হিটলার তমিজ আলী সাব। জি, কউক্কা। কইতাম তো ঠিকই। কউক্কা কইলে রিটার্ন আইও নৌকা। আচ্ছা, যাও। মোর কথা অইলো যে আপনে কিচ্ছু কউক্কা দর্শকরে, যে আপনে আজকে যে হিটলার তমিজ আলীর রূপে আইরা। এর আগে আপনার বহুত সিনেমা দেখছি আমরা। বহুত সিনেমা দেখছি, পর্দা উর্দা ফাটাই নিছি। আমি সাদিকুর রহমান সেলিম ভাই নয়া নাটক আইজ কাম করিয়ার আর কি, আইজ। নয়া নাটক না, সেলিম ভাই বহুত নাটক। হিটলার তমিজ আলী আর কি। বুঝছইন না রে? হিটলার তমিজ আলী নয়া গেটআপ, নয়া সপ্তাহ। আজকে আমার ভাই সাদিকুর রহমান সেলিম ভাই দিছইন। আইজ নতুন রূপ, লাল পাঞ্জাবি, লাল জ্যাকেট সপ্তাহ আজকু। তবে একটা কথা, ও সেলওয়ারিগু আমার। যাই, যাই, বদনাম অইও না, বদনাম অইও না, বদনাম অইও না, এগু। আর নৌকা আপনারা সব কথা লাস্ট কথা অইলো গিয়া, আমরার নাটক অবশ্যই আপনারা দেখবা, আর আমরার চ্যানেলগুলা আগে সাবস্ক্রাইব করি রাখউক্কা, শমশেরনগর টিভি। আর সব অভিনেতা অকলর লাগি আপনারা দোয়া করবা, আপনারার দোয়া আমরার ভাগ্য। আমার আর কিচ্ছু কওয়ার নাই। আর আমরার ওই যে দেখরা, তমিজ আলী, তাইন কিন্তু মুতিয়া মুখ দেইন, আর আগিয়া খাইন। এছাড়া তাইন আগে ইতা না, ইতা বাজে, বাজে মাত মাতলে না। না ভাই, ওই, ওই। মুতিয়া মুখ দিয়ে কোন কথা কইছি বুঝছো না? আমি একটা টক শোর মাঝে আমরা একটা সাক্ষাৎ করছিলাম দুই পরিচালকে, একটা ঢং তামশা করছিলাম আর কি। ও কথা হুনছে মনে হয়, হুনিয়া ও কথা কইলিছে। মুতিয়া মুখ দিন মানে ইটা নায়, মানে ঘুম তনে উঠিয়া মুতিয়া মুখ ধুইয়া, এই তো মুখ ধোন আনি। আর এর বাদে ঔষধ খাইতো। আর পরে বাথরুম সারিয়া আইয়া তো মনে করো নাস্তা খাও না নি। ও কথা কইছে বুঝছো, তুমি রাগ করিও না। আমরা আনছিল কি হইছে? ও, আচ্ছা, বুঝছি, এখন রমজান মিয়া কিছু বক্তা। আচ্ছা, রমজান সাব, কও চাইন কিছু, তুমি তো এবার হালা চরিত্রে অভিনয় করবা। আমি আর কিতা কইতাম, দর্শকর উদ্দেশ্যে একটা কথা থাকবো, আপনারা যখন আমরার নাটকটি রিলিজ অওয়ার আগে ইটা যখন চ্যানেলো যাইবো, আপনারা তো সবে সবর মাতগুলা শুনছইন। বিশেষ করিয়া হিটলার তমিজ আলী নাটকটা দেখবা সবে মিলিয়া, আর অপেক্ষা করবা। সাদিকুর রহমান সেলিম ভাই, শ্রদ্ধাভাজন বড় ভাই ইকানো আছইন, রচনা পরিচালনা অত্যন্ত সুন্দর। আমরা বড়লেখা থাকি তানর অনো আইছি, ইখানো ইউনিটর মানুষ আজকে সবরে আপনারা দেখতা পাররা, সবর প্রতি আমার সালাম রইল, ওটাও আমার আর কিছু না। আচ্ছা, এখন অইলো সর্বকুলের সব শেষ, মানে আমি ইখানো সব কিছু আটাইয়া যখন প্যানেলো যাইমু, তখন আমার গর্দনার উপরেদি বিশাল এক বুঝা যাইবো। আর এই বুঝা অইলো আমরার ক্যামেরাম্যান শুভ, কইবো আমার নাম কইলায় না। কইবো আমার নাম কইলায় না। শুভ, কিচ্ছু কও। আমরার ক্যামেরাম্যান শুভ, যে আপনারা দেখতা পাররা, সবসময় তো সামনের মানুষরে দেখইন, পিছন দুইজনরে দেখা যায় না। একজন অইলো ডিরেক্টর আমি, আর আরেকজন অইলো ক্যামেরাম্যান। আজকে বালা দিকে চেহারাটারে চিনিয়া রাখইন। ওই দিন আমার যত নাটক ক্যামেরাম্যান ভাই, ইয়ে আপনার ক্যামেরায় আপনার ভাই অপেক্ষা করে। ওই, এখন তুমি সবচেয়ে কথা অইলো, মোটামুটি সবটা কইছো। অখন তুতা মিয়া, জি। তুমি তো তান লগে কাম কররায়, কিন্তু তুমার চরিত্র কিন্তু খুব বালা। তুমি ক্রিমিনাল নায়, ক্রিমিনাল অইলো হে। অখন তুমি কিচ্ছু কও। আমারে ফাঁসাই লাইছো। সালামু আলাইকুম। আমরা আইজ নাটকর নাম ভুলি লাইছি। হিটলার তমিজ আলী। ও, আমরা আইজ হিটলার তমিজ আলী নাটকর শুটিংও আইছি। আমরার সাদিকুর রহমান সেলিম ভাই শ্রদ্ধেয় উস্তাদ, আর হিটলার তমিজ আলী শুটিংও আইছে আমরার পাপিয়া আফা চেয়ারম্যান, আর ফেল চেয়ারম্যান আমরার সুনাউল্লাহ নানা। আপনারা নাটকটা দেখবা আর আমরার চ্যানেলটা সাবস্ক্রাইব করবা। ধন্যবাদ। আর তখন সবচেয়ে বড় জিনিস, সুন্দর একটা সুখবর আপনারারে দেই। সুন্দর সুখবর অইলো, আমার চ্যানেলর মাধ্যমে, মানে আমার আন্ডারে, আমার দায়িত্বে সব কিছু মিলাইয়া নতুন একটা চ্যানেল অর। ই চ্যানেলটা হুনলে আপনারা আসতা পারতা না কিন্তু। না, না, কও, সবরে কও, আসতা না। না, হারাম। না, আসে না যেন কেউ। তে আমি কইরাম আপনারারে হুনুক্কা। সুন্দর একটা চ্যানেলর নাম অইলো, চ্যানেলর নামটা অইলো গোলাপজান টিভি। এই দূর, তাই কই দিছে। আমি তো আমার গোলাপজান মনে করছিলাম। শেষ পর্যন্ত বউ নি কপালো জুটে। কি বলছেন আপনি? কিছুই তো বুঝতে পারতেছি না। কইরাম আমার নানা হউরর কথা। এটা আপনি কি কন? হনো, ওই যে মুরা পিছে আছে না, এই মুরা পিছে দে এইরে মেরে পিডাইলে উনি সব মরি যাইবে নে। ইখান তো বালা কথা বা। ও, তো আমার বউ কে দিত বা? অতদিন ধরি বিয়া খান দিতায় পারো না, তে কিতা করতাম? শিকা মারা ঔষধ খাইয়া মরি যাইমু। দেখছো নি অবস্থা? যাই হোক, খুব শীঘ্রই আপনারা আমার গোলাপজান টিভি পাইবা। সবাই চ্যানেলটা সাবস্ক্রাইব করবা, আমার লাগি দোয়া করবা। আমি আপনারার দোয়া ও সহযোগিতা একান্ত কাম্য। আর তিনতারা প্রোডাকশনর ফ্যামিলি যারা আছইন, সবাইরে আমার সাথে চাই সহযোগিতা করার লাগিয়া। আর আপনারাও আমারে সহযোগিতা করবা, এটা আমি আশা করি আপনারার কাছে। দেশ ও বিদেশর যারা আমার শ্রোতা বন্ধু বান্ধব বান্ধবী আছইন, সবাই সবাই কষ্ট করি আমার চ্যানেলটা সাবস্ক্রাইব করবা। ধন্যবাদ সবাইরে। আমি ছাড়া, আমি তুমার চ্যানেলর লগে নাই গো বুয়াই। তার মানে বুঝছইন না নি, তান হকলর আগে আছইন, এটা লাগে। না, না, আমি নিচে। তাই ওখান পরিষ্কার করলা, দেখি আমারে থুইয়া করিও না। করিও না। মানে হুনাইয়া দিলা যে আমি আছি। লাগি তো তাইন পিছে। আচ্ছা, যাক, সুপ্রিয় দর্শক মণ্ডলী, এখন সবচেয়ে বড় কথা অইলো যে আমরা নাটকটা এখন শুরু করমু। পাক্কা অনেক বেল অই গেছে, কুয়াশার কারণে আমরা একটু লেট অই গেছি গিয়া, যার কারণে একটা আড্ডাও মারি নিলাম। আর আপনারারেও আড্ডাটা তুলিয়া ধরতে পারলাম। এখন সবচেয়ে বড় জিনিস অইলো যে আমরা নাটকটা এই আগামী সপ্তাহে, আশা করি আগামী সপ্তাহে আমরা রিলিজ দেওয়ার চেষ্টা করমু। আজকে শুটিং করলাম, আজকে তারিখ কত জানি? 28। 28 জানুয়ারি। 28/1/2020। আচ্ছা, যাই হোক, এখন অইলো, আর 2 নম্বর অইলো পাপিয়া আক্তার পলির যে নতুন একটা চ্যানেল, আপনার গোলাপজান টিভি। গোলাপজান টিভিতে আমরা এখনো ইয়ে করছি না, সব কিছু আটাইয়া রাখিছি। মোটামুটি ফেব্রুয়ারি মাসর 10 তারিখর ভিতরে আমার চ্যানেলটা আমরা ওপেন করমু। ওপেন করমু। ওপেন করমু। যাতে দুইটা একটা প্রোগ্রাম যদি না দেই, যে আপনারা দেখিয়া কিছু মজা পাইতা নায়। যার কারণে আমরা দুইটা একটা প্রোগ্রাম রেডি করি, রেডি করিয়া আর এই গোলাপজান টিভিটা আমরা আপনারার সামনে প্রচার করমু। তো যাই হোক, ধন্যবাদ সবাইরে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আসসালামু আলাইকুম।